ދެންމެ ބަޔާން ކުރި ފަދައިން މީހަކު ސުވާލު ކުރާ ފަދަ، އޭ އަޅުގެ ވެރި ރައްބޭ، ކިހިނެއްތޯއޭ މިއަޅާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާނީ؟ އެހިނދު ﷲ އޭގެ ޖަވާބު ދެއްވާ ފަދަ ވަޙީ ކުރައްވަނީ، إما يبلغن عندك الكبر أحدهما، ތިބާގެ ގާތުގަ އެ ދެމީހުންގެ ތެރެއިން އެކަކު ހުރެ އޭނަ މުސްކުޅިވެއްޖެ ކަމުގަ ވާނަމަ، أو كلاهما، ނުވަތަ ދެމީހުން ވެސް ތިބާ ގާތުގަ ތިބެ މުސްކުޅި އުމުރަށް ގޮއްސި ކަމުގަ ވާނަމަ، فلا تقل لهما أف. ފަހެ ތިބާ އެ މީހާއާ ދިމާލަށް، އެ މައިންބަފައިންގެ، އެމީހުންނާ ދިމާލަށް އުފް ވެސް ނުބުނާ ހުށިކަމެއް. ولا تنهرهما، އަދި އަޑުލަވާ ނަހަދާށޭ އެމީހުންނަށް. وقل لهما قولا كريما، އަދި ރިވެތިވެގެންވާ، މާތްވެގެންވާ ބަހުން އެމީހުންނަށް ބަސް ބުނާށޭ. واخفض لهما جناح الذل، އަދި ނިކަމެތިކަމުގެ ފިޔަ ރަޙްމަތާއެކު އެމީހުންނަށްޓަކާ ތިރިކުރާށޭ. من الرحمة، ރަޙްމަތާއެކު. وقل، އަދި ބުނާށޭ، رب، އަޅުގެ ވެރި ރައްބޭ، ارحمهما كما ربياني صغيرا، މިއަޅާ ކުޑައިރު މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން އެދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭ. އޭނަގެ ސުވާލުގެ ފުރިހަމަ ޖަވާބު މިއޮތީ. އެ މައިންބަފައިންނަށް އިޙްސާންތެރިވާނެ ގޮތް މިއޮތީ ތަފްޞީލުކޮށް ބަޔާން ކުރެވިފަ. މީގެ އެބަވޭ ފަސް ކަމެއް ﷲ ޛިކުރު ކުރައްވާފަ. މައިންބަފައިންނަށް އިޙްސާންތެރިވުމުގެ ތެރެއިން ހިމެނޭ އެއްވެސް ކަމެއް މި ފަސް ކަމުން ބޭރުވެގެނެއް ނުދާނެ. ފުރަތަމަ ކަމަކީ، މައިންބަފައިންނަށް އިޙްސާންތެރިކަން ފޯރުކޮށްދިނުން، އެމީހުންނަށް ހެޔޮ ކަންތައްތައް ކޮށްދިނުން. އެ ވަރިހަމަ ތިމާގެ މުދަލުން ހޭދަކުރަން ޖެހުނު ކަމުގައިވިޔަސް، ވަގުތު ހޭދަކުރަން ޖެހުނު ކަމުގައިވިޔަސް، އެމީހުންނަށް ތިމާގެ ކިބައިން ހެޔޮ ފޯރުވުން. މީ ފުރަތަމަ ކަން. މިކަމަށް ދަލީލު ކޮށްދިނީ ﷲ ގެ ބަސްފުޅު މިތަނުގަ، وبالوالدين إحسانا. އަދި މައިންބަފައިންނަށް އިޙްސާންތެރިވާށޭ. އިޙްސާންތެރިވުމުގެ މާނާގަ ހިމެނޭ ހެޔޮ ފޯރުވުމުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ކަމެއް އޭގެ ތެރެއަށް ވަދެގެން ދާނެ. ދެން އޮތީ ދެވަނަ ކަމަކީ، ތިމާގެ ކިބައިން އެމީހުންނަށް މައިންބަފައިންނަށް އެއްވެސް ދުއްތުރާއެއް ފޯރިޔަ ނުދީ ހިފެހެއްޓުން، ނަފްސު ހިފެހެއްޓުން. ތިމާގެ ކިބައިން އެމީހުންނަށް އެއްވެސް ދުއްތުރާއެއް ލިބުނަ ނުދީ ހިފެހެއްޓުން. އެ ވަރިހަމަ ކިތަންމެ ކުޑަ އުނދަގުލެއްކަމުގައިވިޔަސް، ކިތަންމެ ބޮޑު އުނދަގުލެއްކަމުގައިވިޔަސް. އެންމެ ކުޑަ އުނދަގުލަކީ ކޮބާ؟ ތީގެ ތެރެއިން އަޚަކު، މަންމަ ނުވަތަ ބައްޕަ ގުޅާފަ ބުނަނީ، ތިމަންނަ ސައިކަލަށް އަރުވާގެން ގެންގޮސްދީބަލާށޭ މިވެނި ތަނަކަށް. ދަރިފުޅު ބުނަނީ އުފް. މިވަރު. فلا تقل لهما أف. އެދެމީހުންނަށް އުފް ވެސް ނުބުނާށޭ. މީ އެންމެ ކުޑަ މިންވަރު. ހަމައެކަނި ނުރުހޭކަން އޭނަގެ މޫނުމަތިން ނުވަތަ އޭނަ ގެނެސްގަންނަ އަޑަކުން މައިންބަފައިންނަށް އިޙްސާސް ކުރުން. މިވަރު ވެސް މިވަނީ ނަހީ ކުރެވިފަ. فلا تقل لهما أف. ދެން އޮތީ އޭގެ މަތީ ދަރަޖަ. ولا تنهرهما. އަދި އަޑުލަވާ ނަހަދާށޭ. މާނައަކީ ހަރު އަޑުން އެމީހުންނާ ޒުވާބުކޮށް ހަޑި ބަސްތައް ނުބުނާށޭ. އެންމެ ކުޑަ ދަރަޖަޔާ އޭގެ މަތީ ދަރަޖައިން މިވަނީ އޭނައަށް ނަހީ ކުރެވިފަ. އޭނަގެ ކިބައިން އެ މީހުންނަށް ލިބިދާނެ ހުރިހާ ގެއްލުމެއްގެ ދޮރު މިވަނީ ބަންދު ކުރެވިފަ. އޭނަ އެބަޖެހޭ މި ހުރިހާ ދޮރެއް ބަންދުކޮށްފަ ބަހައްޓަން. އޭނަ ކިބައިން މައިންބަފައިންނަށް މިފަދަ ކަމެއް ކުރިމަތިވެގެން ނުވާނެ. އެހެން މިއީ ދެވަނަ ކަން. ތިންވަނަ ކަމަކީ، وقل لهما قولا كريما. އެ ދެމީހުން ގާތުގަ ރިވެތި ބަހުން، މާތް ބަހުން، ހެޔޮ ބަހުން ބަސް ބުނާށޭ. މިކަމަކީ މިއީ ތިންވަނަ ކަން، އެއީ އެ ދެމީހުންނަށް އުފާވެރިކަން ގެނެސްދިނުން. ކިހިނެއް އުފާވެރިކަން ގެނެސްދޭނީ؟ ރިވެތި ބަހުން ވާހަކަ ދައްކައިގެން، ރީތި ބަސްތައް ބޭނުންކޮށްގެން. އެ ދެމީހުންނަށް އެ ބަސްތަކެއް ބޭނުންކުރުމުން އުފާވެރިކަން ލިބޭނެކަން ތިމާއަށް އެނގޭ ފަދަ ބަސްތައް ބޭނުންކުރުން. މިސާލަކަށް، ބައްޕަޔަށް ގޮވާލާ ހިނދު، ބައްޕައޭ، ﷲ ބައްޕަޔަށް ރަޙްމަތް ލައްވާށޭ. މިވަރު އެކަނި ބުނެލެނީ. ބައްޕަ ވަރަށް އުފާވާނެ. އެހެންކަމުން މިގޮތަށް އެ ބުނާ ބުނުން، މިފަދައިން އޭނަ ބައްޕަޔަށް، ބައްޕަގެ ހިތަށް އުފާވެރިކަން، މަންމަގެ ހިތަށް އުފާވެރިކަން ވަންނާނެ ފަދަ ބަހެއް ބުނެލުން. މިސާލަކަށް، ދަރިފުޅު ބުނަނީ ބައްޕަ ގާތުގަ، މަންމަ ގާތުގަ، ބައްޕައޭ، މިސާލަކަށް ޢުމްރާއަކަށް ދިޔައޭ، ޙައްޖަކަށް ދިޔައޭ، ތިމަންނަ އެތަނުގަ ހުރެގެން، ކަޢުބާ ގާތުގަ ހުރެ، ކަޢުބާ ކައިރީގަ ހުރެގެން ނުވަތަ އެ ދުޢާ އިޖާބަ ކުރެއްވޭ އެހެން ތަންތަނުގަ ހުރެގެން، ތިމަންނަ މަންމަޔާ ބައްޕައަށް ދުޢާ ކޮށްދިނީމޭ. ވަރަށް އުފާވާނެ މަންމަޔާ ބައްޕަ. މިފަދަ އެތައް ކަމެއް ހުންނާނެ. އެހެން މި އާޔަތުގަ މިވާ، وقل لهما قولا كريما، ރިވެތި މާތް ބަހުން އެމީހުންނަށް ބަސް ބުނާށޭ. މާނައަކީ އެމީހުން އެ ބަހެއް ބުނުމުން އެމީހުންނަށް އުފާވެރިކަން ލިބޭ ބަހުން ބަސް ބުނާށޭ. މީ ތިންވަނަ ދަރަޖަ. ފުރަތަމަ ކަމަކީ ހެޔޮ ފޯރުވުން. ދެވަނަ ކަމަކީ ދުއްތުރާތައް ހުއްޓުވުން. ތިންވަނަ ކަމަކީ އެމީހުންގެ ހިތަށް އުފާވެރިކަން ވެއްދުން. ހަތަރުވަނަ ކަމަކީ އެމީހުން ކުރިމަތީ ތަވާޟުޢުވެރިވުން. ނިކަމެތިވެގަތުން، ތަވާޟުޢުވެރިވެގަތުން، ކިބުރުވެރި ނުވުން. ﷲ ވަޙީ ކުރައްވަނީ، واخفض لهما جناح الذل من الرحمة. ރަޙްމަތާއެކު ނިކަމެތިކަމުގެ ފިޔަ އެދެމީހުން ކުރިމައްޗަށް ތިރިކުރާށޭ. ބައެއް ޢިލްމުވެރިން ވާރިދުވެފައިވޭ، ސަލަފުއް ޞާލިޙުންގެ ބައެއް ޢިލްމުވެރިންގެ ތަރުޖަމާގަ، މާނައަކީ ސީރަތުގަ ވާރިދުވެފައިވޭ، ޢިލްމުވެރިއެއް، އުއްމަތުގެ ޢިލްމުވެރިއެއް، މަޝްހޫރު ބޮޑު ޢިލްމުވެރިއެއް. އެ ޢިލްމުވެރިޔާ ދަރިވަރުންތަކަކާގެން ދަރިވަރުންނަށް ކިޔާދެއްވުމަށްޓަކާ މި އިންނަވަނީ މަޖިލީހެއްގަ، ޢިލްމުގެ މަޖިލީހެއްގަ. އިންނަނިކޮށް މަންމަ ގޮވާލަނީ. އޭ މިވެނި އެވެނި މީހެކޭ ނަމުން ގޮވާލަނީ. ގޮވާލާފަ ބުނަނީ ކީއްކުރަން؟ އަންނާށޭ ކުކުޅަށް ކާން އަޅަން. ކުކުޅަށް، ގޭގަ ގެންގުޅޭ ކުކުޅުތައް އެޔަށް ކާން އަޅަން އަންނާށޭ. އެހެންވީމަ، މި ޢިލްމުވެރިޔާ އޭނަގެ، އެ ޢިލްމުވެރިޔާގެ މަޖިލީހުގަ ދަރިވަރުން ގާތުގަ އިންދާ މަންމަ އަމުރު މި ކުރަނީ މިފަދަ ކަމަކަށް. މިފަދަ ކަމަކަށް އަމުރު މި ކުރަނީ. ވަގުތުން ތެދުވެގެން މަންމަ ބުނި ގޮތަށް ގޮސް އެޔަށް ކާން އަޅާދީފަ އަނބުރާ އައިސް މަޖިލީހުގަ އިށީންނަނީ. އެހެންވީމަ މަޝްހޫރު ކަމަކުން ބޮޑު ޢިލްމުވެރިޔަކަށް ވީތީ ކިބުރުވެރިވެފައެއް ނެތް. މަންމަ ގޮސް އަޅާލާށޭ، ތިމަންނަ މީނީ ބިޒީކޮށޭ، މިހެނެއް ނޫން ބުނީކީ. މިއީ އަހަރުމެންގެ ސަލަފުއް ޞާލިޙުންގެ ކިބައިން ފެންނަން ހުރި ނަމޫނާތަކަކީ. އެބޭކަލުންނަކީ މައިންބަފައިން ކުރިމަތީ ތަވާޟުވެރި ބައެއް. އެހެން ކިތަންމެ މަތީ މަގާމެއް ލިބުނަސް، ކިތަންމެ ބޮޑު ޢިލްމުވެރިޔަކަށް ވިޔަސް، ދުނިޔަވީ ގޮތުން ކިތަންމެ މީހާ ކުރިއަރާ ދިޔަސް، މަންމަޔާ ބައްޕަ ކުރިމަތީ އޭނައަކީ ނިކަމެއްޗެއް. ތަވާޟުވެރިވާން ޖެހޭނެ ދެމީހުންނަށް އޭނަ. އަދި ނިމުނީއެއް ނޫން. މިހިސާބުން ﷲ ފުއްދަވާލެއްވޭނެ. ފަސްވަނަ ކަމެއް ވެސް ޛިކުރު ކުރެއްވި. وقل، އަދި ތިބާ ބުނާށޭ، رب ارحمهما كما ربياني صغيرا. ކުރާނެ ދުޢާ ވެސް އުގަންނަވާދެއްވި. އެ ދެމީހުންނަށް ދުޢާ ކުރުން މި ފަސްވަނަ ކަން. ބުނާށޭ، ދުޢާ ކުރާއިރު ބުނާށޭ، އަޅުގެ ވެރިރައްބޭ، މިއަޅާގެ މައިންބަފައިންނަށް، އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާދޭ، މިއަޅާ ކުޑައިރު ބަލާ ބޮޑުކުރި ފަދައިން. މި ފަސްވަނަ ކަމެއް. ޢިލްމުވެރިން ވިދާޅުވޭ، މި ދުޢާ ކުރުމުގަ އޭނައަށް އެދެވިގެންވާ ކަމަށް ބައެއްފަހަރު އޭނަގެ މައިންބަފައިންނަށް އަޑުއިވޭ ގޮތަށް މި ދުޢާ ކުރުން. އެއީ ސަބަބަކީ އޭގެ ތެރެއިން އަނެއްކާ ވަދެގެން ދާނެ އެމީހުންނަށް އުފާވެރިކަން ލިބުން. އެހެންވެގެން. އެއްވެސް ޝައްކެއް ނެތް، ދުޢާ އިޖާބަ ކުރުމުގެ އެންމެ އައުލާވެގެން ވަނީ، އެންމެ ލާއިޤުވެގެން ވަނީ އޭނަ ظهر الغيبގަ، މާނަޔަކީ އެމީހުން ނުތިބޭ ތަނެއްގަ ސިއްރުގަ ދުޢާ ކުރުން. ކޮންމެ ބަޔަކަށް ކަމުގަ ވިޔަސް، މައިންބަފައިންނަށް ކަމުގަ ވިޔަސް. އެކަމަކު، މިތަނުގަ ޢިލްމުވެރިން މިގޮތަށް ވިދާޅުވަނީ ކީއްވެގެން؟ އެއީ އެމީހުންނަށް އެ އަޑު އިވޭ ހިނދު އެމީހުންނަށް އުފާވެރިކަން ލިބޭތީ. އެހެންވީމަ، މި އާޔަތުގަ ޛިކުރު ކުރެވިގެން މިދިޔައީ، މައިންބަފައިންނަށް އިޙްސާންތެރިވުމުގެ ތެރޭގަ ހިމެނޭ ފަސް ކަމެއް. ފުރަތަމަ ކަމަކީ، އެމީހުންނަށް ހެޔޮފޯރުވާދިނުން. ދެވަނަ ކަމަކީ، އެމީހުންގެ ކިބައިން، މާނައަކީ، އެމީހުންނަށް ދުއްތުރާނުކޮށް، އަމިއްލަ ނަފްސުގެ ކިބައިން އެމީހުން ސަލާމަތްކޮށްފަ ބެހެއްޓުން. ތިންވަނަ ކަމަކީ، އެމީހުންނަށް އުފާވެރިކަން ގެނެސްދިނުން. ހަތަރުވަނަ ކަމަކީ، އެމީހުން ގާތުގަ ތަވާޟުވެރިވުން. ފަސްވަނަ ކަމަކީ، އެމީހުންނަށް ދުޢާކޮށްދިނުން. މި ފަސް ކަން. އެހެންވީމަ، މީހަކު އިތުރަށް ސުވާލު ކުރާނެ ޖާގައެއް ނެތް. އަހަރުމެންގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ މިވަނީ ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަ، އޭނަ މައިންބަފައިންނަށް އިޙްސާންތެރިވާނެ ގޮތް.